ok បងប្អូនគ្នាឥឡូវចូលវីដេអូទី2ដែលខ្ញុំនិយាយទៅនឹងការរីស្នាសុំសំណើទៅ CLC ហ្នឹងគឺការតូច last mail នៅក្នុងហ្នឹងអញ្ចឹងការតូចយើងដូរតែតិចតួចទេហើយយើងស្នើសុំឲ្យត្រូវអញ្ចឹងខ្ញុំបង្ហាញតែម្ដងគឺតាក់ទងនឹងឈ្មោះក្រុមហ៊ុនក៏ដូចគ្នាដែរណាយើង select ដដែលមកនិយាយទៅមកជួរខាងលើចាប់ពីcontact number យើងគឺដូចគ្នាទាំងអស់ទេអត់អីទេអ្នកដែលស្នើសុំដាក់ឈ្មោះមក ID លេខទូរស័ព្ទមកដូចគ្នាទេហើយចំពោះកន្លែងនេះ request to ហ្នឹងគឺយើងដាក់ SBB វិញណាពីព្រោះឲ្យការតូចតាក់ទងនឹងការតូចតាក់ទងនឹងអីផ្សេងគឺយើងយក SBB កន្លែងហ្នឹងណាមិនតែហ្នឹងក៏ដូចគ្នាដែរយើងយក SBB កន្លែងហ្នឹងណាខ្ញុំបញ្ជាក់លម្អិតព្រោះ NOC បើយើង select មួយនេះ unit មួយនេះគឺដឹងទៅដល់ NOC គេអ្នកដែល check ឲ្យតែចូល NOC គឺគេអ្នក check តែ SBB គឺខាង Future Band Bitphone អ្នក check កន្លែងហ្នឹងបញ្ជាក់ទាំង maintenance ប្រអប់ទាំង maintenance cable ទាំង sole complaint អតិថិជនធម្មតាគឺយើងប្រើហ្នឹងតែការធំយើងយក NOC ខ្ញុំបញ្ជាក់លម្អិតបាទហើយពាក់ព័ន្ធដោះស្រាយបញ្ហា complaint អតិថិជនហ្នឹងគឺកន្លែងហ្នឹងដាក់ account number យើងដាក់ account view មកណាបាទយើងដាក់ account view ចឹងតាមហ្នឹងមកបាទចំពោះស្នើសុំនេះមានតែមួយទេស្នើសុំក្រុមហ៊ុនស្នើសុំនេះគឺមានតែមួយដូចគ្នាទេហើយតកតងនឹងជួសជុលក្រុមហ៊ុនឬក៏អតិថិជនហ្នឹងជូនក្រុមហ៊ុនឬអតិថិជនហ្នឹងបងប្អូនយើងដាក់ឈ្មោះអតិថិជនផ្ទាល់តែម្ដងហ្នឹងណាបើការធំយើងដាក់ VDC បាទ maintenance យើងដាក់ maintenance box ហ្នឹងទៅ administrator ហ្នឹងទៅតែបើជួសជុលការតូចដាក់ឈ្មោះភ្ញៀវមកណាដាក់ឈ្មោះភ្ញៀវជាក់ស្ដែងមកណាហើយហ្នឹងហើយប្រភេទហេដ្ឋារចនាសម្ព័ន្ធគឺយើងយក last mile ការតូចមួយខពីរខយើងយកមួយហ្នឹងណាបាទហើយប្រភេទនឹងជួសជុល overhead ឬ underground ហ្នឹងបងប្អូនយើងយកជាក់ស្ដែងមក underground ឬក៏ overhead លើអាកាសឬក៏ក្រោមដីបើលើអាកាសដាក់លើអាកាសមកហើយចំពោះកាបយើងគឺមានតែពីរទេមិនមួយខពីរខយើងដាក់មួយខយើងដាក់1 គុណ 1ហ្នឹងទៅបាទអញ្ចឹងមកហើយ address យើងដាក់ជាក់ស្ដែងមកណា start point end point ដូចគ្នាទេភូមិឃុំយើង select តាមជាក់ស្ដែងមកបាទខេត្តសន្ទុះខេត្តនេះ select ជាក់ស្ដែងអាស័យដ្ឋានគឺមានលម្អិតផ្លូវភូមិឃុំស្រុកខេត្តអញ្ចឹងទៅលេខហ្នឹងបាទហើយ LED long ក៏ដូចគ្នាដែរដូចកាបធំអញ្ចឹងបងប្អូនយើងមើល start point end point នៅលើ Google Map ចម្ងាយប៉ុណ្ណាយើងស្នើសុំប៉ុណ្ណឹងកុំឲ្យលើសកុំឲ្យខ្វះតិចតួចអត់អីទេឧទាហរណ៍2ម៉ែត្រ5ម៉ែត្រអីហ្នឹងអត់អីទេក្រោម10ម៉ែត្រអីអត់អីទេបើថាលើសឆ្ងាយពេកបងប្អូនមើលជាក់ស្ដែងទៅយក LED long មុខតិចក្រោយបន្តិចធ្វើម៉េចឲ្យត្រូវគ្នាណាកុំឲ្យស្នើសុំលើសច្រើនពេកបាទហើយចំពោះកាបតូចបងប្អូនយើង select អានឹងដូចគ្នាណាកន្លែងហ្នឹងជួសជុលកាបថ្មី select នឹងដូចគ្នាបាទហើយឥឡូវនេះខ្ញុំបានបញ្យល់អស់ហើយតើតង5ចំណុចខាងលើនេះហើយចម្ងាយម៉ែត្រកាបដូចខ្ញុំនិយាយអញ្ចឹងគឺយើង view លើ map Google Map ប៉ុណ្ណាយើងស្នើសុំប៉ុណ្ណឹងថ្ងៃខែកាត់ផ្ដាច់ថ្ងៃណាហើយបញ្ចប់ថ្ងៃណាយើងដាក់មកណាយើងដាក់ច្បាស់មកបើលើសថ្ងៃបើខុសថ្ងៃគឺគេ reject ហើយរូបភាពក៏ដូចគ្នាដែរបើ LED long ខុសថ្ងៃក៏គេ reject ដែរហើយមូលហេតុដាក់ដូចគ្នាណាមូលហេតុដាច់វិសាយគេណាដោយសារមនុស្សកាត់ដោយសារឡានតាក់ដោយសារEDC move call ដាក់ច្បាស់មកកុំលេងកណ្ដា broken cable អញ្ចឹងដាច់កាបដាក់ដាច់កាបអត់ដឹងដាច់កាបដោយសារអីអញ្ចឹងដាក់ឲ្យច្បាស់មកលេងហ្នឹងហើយរូបភាពក៏ដូចគ្នាដែររូបភាពកន្លែងដែលដាច់ទី1ឲ្យឃើញរូបភាពឃើញដាច់ខ្សែដាច់អីទៅហើយរូបភាពទី2គឺ start point end point មកណាតែបើចំពោះ maintenance box LED long យើង capture ដូចគ្នាប៉ុន្តែគឺឃើញតែចំណុចវាអត់មានម៉ែត្រកាបទេឃើញ start point end point គឺតែមួយទេបាទដូចហ្នឹងណាអញ្ចឹងអត់មានអីទេគឺ submit ទៅកន្លែងហ្នឹងចំណុចហ្នឹងគាត់ថាខ្ញុំបញ្ជាក់បន្ថែមទៀតចំពោះ maintenance box បងប្អូនយើងដាក់ឲ្យច្បាស់មកណាខ្ញុំបន្ថែមជាមួយ maintenance box តិច maintenance box ខាងលើគឺដូចគ្នាហ្នឹងគាត់ថាកន្លែងដាក់កន្លែង account number នេះបងប្អូនយើងដាក់លម្អិតមកណា account number យើងមិនដាក់ account ទេ maintenance box គឺយើងដាក់ maintenance box មកលេងហ្នឹងជាក់ស្ដែង account number បងប្អូនដាក់ maintenance box អីទៅឬក៏ box ផ្ទាល់ហ្មង
pop để dương thử mình từ nâng mỏ nè đã đôi ban đôi kia nữa là nhá đã ban đôi cạp thùng đôi kia nữa sai màn để ân màn đi tới nữa đã chân màu rồi làm ớt chân màu mà đã càng crom đi là chú chối như đã mình từ nâng màu đấy mình từ nâng và nhưng đi của mình mong muốn thấy đã cột ọp màu lại nhé nhưng đã cột ọp màu để nhắn bài đã mình từ nâng ấy tí đã cột ọp của ba này xung quanh hai dương dẫn mình từ nâng ọp nè cái bộ ấy càng crom cái đã mình từ nâng đây này nâng này hay lại nếu chúng ta lại cạp thùng tầm nào đấy sẽ thòm đá super mình đến lại nhấn hay mai cam được đặt mò cạp dương mà đọc pi kho được go mà kho để dương mình là nâng đã chạy ra những màu vì với khang lớn nhưng đăng ngay cần then dưỡng cứ mình là nâng bọt hay mai cá bông bồn hoặc niên đã mất sổ lại nhấn lại mai cá nè đã sổ còn miền đã mai cá này và đã mai cá cứ ghi xuống coi ha thằng ô cạp chu hay ta lấy nó đã sổ lại nhấn và nó chụp mình là bọt mình là cái bó mình là âm x vì dương đã trong được kia mình cam sổ được kia còn là tha bờ mình là âm x dương select món này trút bên nước sai rip chom đạp nộp nè mình là mang xong rồi còn mình là sai cạp lơ cố dương select mùi năng và hay mình là bỏ còn select trong được kia trong ở dưới đâu cần thêm mũi nước cứ ban chân nào còn thay dương remark lơ đi mất nè remark lên đi này thay vì mình là box mình là cái bó đứa con mình là âm x đã cho ba chẳng màu và tí miền phần năng một con này miền đây ngó một con chat su bán su bật hai bạn chỉ viên em đẹp khó dương chỉ dương mơ video nữa đấy ngon lại ná su nhưng mà thèm đồng bây dương càng nghe ban lươn ngọt nía của càng này update khó nghĩa để check có vó một ôn dương rong trăm đọc sai nhíu có dù để tam lần này chẳng update ở trời mới ngon lên su dân muốn update và con cho mình đi